हाई ट्विनीस वेलकम बैक टू मई चैनल सो फ्रेंड्स मैं वीडियो वे संस्कृति सिल्क शॉप ब्यूटीफुल प्योर मैसूर सिल्क सारी कलेक्शन अच्छे नैन चूपस्ना सो ही शॉप चूपी अन्नी कलेक्शन चाला चाला बहुनाई प्रजेंट फेस्टिवल कदमी फेस्टिवल की वेडिंग की गिफ्टिंग पर्पस की मत कलेक्शन अद्रपता है सो शॉप की विजिट चेयरेंटे शॉप अड्रस बैंगलूर चिक्पेट मेन रोड हनुमान बिल्डिंग मन की षापे उ मेन रोड उबी एट डी इनकेस स्क्रीन शॉप वाल कांटेक्ट नंबर नंबर की कॉल बैठ चाला मंदी उंटारंडी मा शॉप की रही इक तक रेट को 50% 90% डिस्काउंट उंटुंदी रही अच्छी चेप्तर सो दयचेसी मोसपोवद्दू इप्पुडु कलेक्शन चूपिस्तुन्नारु कलेक्शन प्राइजेस की कावाली इंका बेस्ट प्राइजेस कलेक्शन कावाली अनुकुंटे डैरेक्ट शॉप की विजिट चेयंडी अड्रस डाउट उन्ना इंकेदैना फर्दर डाउट उन्ना कूडा स्क्रीन मीद उन्न नंबर नी कांटाक्ट चेयंडी वाळ्ळु अन्नी डीटेल्स चेप्तारु सो कलेक्शन्स अयिते मात्रं चाला वीटल्लोने तक्कुव रेट्लो कावालंडि माकु बल्क क्वांटिटी माकु मैरेज फंक्षन उंदी गिफ्टिंग पर्पस् कि कावालंडि माकु बड्जेट्लो अंटे कूडा मीरु डेफिनेट्गा ई शाप् कि विजिट चेयोच्चु मनकु आल्मोस्ट स्टार्टिंग 500-550 रूपीस नुंचि कूडा वेरैटीस उंटुंदी सो इक्कड चूडंडि कस्टमर कूडा वाळ्ळ वेडिंग फंक्षन संबंधिंचि सारीस अयिते पर्चेस चेसुकुंटू उन्नारु सो मनकि एमंटे चाला स्पेसेस उंटुंदि काबट्टि मनकि कावाल्सिन सारीस अनेदि बड्जेट्लो तीसुकोवच्चु अन्नमाट सो रंडि फ्रेंड्स वीडियोलोकि वेल्लिपोदामु एमेम कलेक्षन्स उन्नायि एंटि वीडियोलोकि वेल्लिपोयि चूसेदामु ఇంకోటి మీకు కొరియర్ ఫెసిలిటీ కూడా ఉంటుందండి ఆల్ ఓవర్ అండ్ ఎక్కడికైనా కూడా సింగిల్ పీస్ కూడా కొరియర్ చేస్తారు సో మీకు పర్టిక్యులర్ గా ఏదైనా బాగుంది అనుకుంటే హ్యాపీగా ఆన్లైన్ ద్వారా పర్చేజ్ చేసుకోవచ్చు అన్నమాట ఓకేనా వీడియోకి వెళ్లి కలెక్షన్ చూసేద్దాం నెక్స్ట్ వచ్చేసి మాకు ఏం సారీ చూపిస్తున్నారండి క్రేప్ సిల్క్ స్టార్టింగ్ ప్రైస్ 7100 వస్తుంది స్టార్టింగ్ వచ్చేసి 7100 ప్యూర్ సిల్క్ అండి ఇది 100% విత్ సిల్క్ మార్క్ ఉంటుంది కదండి దీనికి ओके विथ सिल्क मार्क उन्ट प्यूर सिल्क लो चेस्तुंदी सो बॉर्डर मन सारी अंत आल ओवर अंत प्लेन वस्तुंदी बॉर्डर पार्ट वे मन इधर ट्रेडिशनल लुक लो वस्तुंदी 7100 रूपी प्राइस रेंज उंटुंदी दीनिलो वच्चेसी मन की कलर चार्ट चूसुकोंडी कंप्लीट इदी कांट्रास्ट वस्तुंदंडी दीनिलो सेल्फ कावालंटे सेल्फ कूडा उंटदि कदंडी कांट्रास्ट वस्तुंदी इदी सो इदे मन की पिंक कलर अलगे बॉटल ग्रीन कलर कांबिनेशन दीन चूस येलो पिंक ब्लू अंड रॉयल ब्लू वस्तु बॉटल ग्रीन अंड मेरून कलर कांबिनेशन पर्पल अंड पिंक कांबिनेशन अंड इदी मेरून अंड ग्रीन कलर कांबिनेशन अन्ट इला डिफरेंट डिफरेंट कलर कांबिनेशन डिजाइन वस्तु सिंगल पीस कावे मन की सिंगल पीस कोरियर फेसिलिटी अवेलेबल उंटुंदी ऑल ओवर इंडिया अंड वर्ल्ड वाइड एक्कडैना शिपिंग सो डायरेक्ट शॉप की रावालंटे शॉप वे चिक्पेट मेन रोड हनुमान बिल्डिंग कदमी हनुमान बिल्डिंग मन उन्ट शॉप अने अड्रस विषय में डाउट स्क्रीन में कांटेक्ट नंबर इस्ता नंबर नी कांटेक्ट क्लियर रावाली एंटन क्लियर अड्रस सो चूडंडी दीनिलो वच्चेसी कलर चार्ट अयिते मनकि ई विधंगा वस्तुंदी मीकु पर्टिक्युलर गा ए सारी कावालंटे आ सारी मीरु आन्लैन कूडा पर्चेस चेसुकोवच्चु अन्नमाट सो टोटल कलर चार्ट अयिते चूसुकोंडी 7100 रूपीस प्राइस रेंज पडुतुंदी ओकेना नेक्स्ट वेरैटी सो नेक्स्ट इदि कूडा वच्चेसी मनकि मैसूर सिल्क सारी ओके डिफरेंट डिजाइन्स अयिते मनकि चूपिस्तुन्नारु इदि कूडा चूडंडी मंचि बॉटल ग्रीन अंड पिंक कांबिनेशन लो वस्तुंदी बॉर्डर पार्ट वच्चेंदंटे मनकि डबल लेयर स्टाइल लो वस्तुंदी కింద ఒక బోర్డర్ వచ్చింది పైన ఒక బోర్డర్ మిడిల్ లో ప్లేన్ ఏదైతే కాంట్రాస్ట్ కలర్ కాంబినేషన్ వస్తుంది అండ్ పల్లు పట్టు కూడా చాలా రిచ్ గా ఉంటుందండి చూడడానికి అండ్ బ్లౌజ్ కూడా వచ్చేసి మనకి కాంట్రాస్ట్ ప్లేన్ బ్లౌజ్ వచ్చేస్తుంది సారీ ఆల్మోస్ట్ మనకి ఏమంటే 6.3 మీటర్స్ ఉంటుంది దీని ప్రైస్ ఎలా ఉంటుందండి 7200 రూపాయస్ అండి దీని కాస్ట్ వచ్చేసి కలర్ చూసుకోండి ప్రతి డిజైన్ లో కూడా కలర్స్ ఉంటుంది వేరే వేరే ప్యాటర్న్స్ ఉంటుంది సో మీరైతే చూసుకోండి ప్యూర్ సిల్క్ వస్తుందండి విత్ మనకి सिल्क मार्क मन की प्रोवाइड चेक चेसुकोवच्चु विथ सिल्क मार्क उंटुंदी सो कलर्स वच्चेंदंडी मोत्तं टोटल गा 8 आ ओके कलर्स कलर्स चाला దండగా వస్తుంది చూపిస్తాను ఓకే అండి నెక్స్ట్ వెరైటీ చూద్దాము సో నెక్స్ట్ వెరైటీ వచ్చేసి ఇదేమంటారండి జక్కార్డ్ లో బుట్ట వస్తుంది జక్కార్డ్ లో బుట్ట సిల్వర్ బుట్ట వస్తుంది ఇది ఓకే సో కలర్ కాంబినేషన్ కూడా చూసుకోండి ఇది కూడా ప్యూర్ సిల్కే కదండి అన్ని క్రేప్ లోనే ఇలా వీవింగ్ బోర్డర్ వస్తుందన్నమాట సో ఓకే పల్లు పార్ట్ వచ్చేసి కొంచెం షార్ట్ పల్లులో కాంట్రాస్ట్ మనకి బ్లౌజ్ వచ్చేస్తదన్నమాట ప్లేన్ లో బోర్డర్ పార్ట్ కూడా చూడండి కొంచెం డిఫరెంట్ గా మనకి సిల్వర్ బోర్డర్ అనే డిజైన్ ఇలా ఇచ్చేశారు ఆల్ ఓవర్ అంతా కూడా మనకి ఈ విధంగా బుట్టా వస్తుంది ప్లస్ సిల్వర్ డిజైన్ వస్తుందన్నమాట బుట్టా అనేది సో దీనిలో కలర్ చార్ట్ చూసుకుంటే గనుక yellow అండ్ pink వస్తుంది
అండ్ ఆరెంజ్ అండ్ కాఫీ పొడి కలర్ అన్నమాట. సో కలర్స్ ఉంటాయి, వేరే వేరే డిజైన్స్ కూడా ఉంటాయండి. దీని కాస్ట్ ఎలా పడుతుందండి? ఓకే, 9500 రూపీస్ పడుతుంది అన్నమాట. సిల్వర్ వచ్చేసింది కదా, ఇందులో గోల్డ్ కూడా ఉంటుందండి? ఓన్లీ సిల్వరేనా? ఓకే, ఓన్లీ సిల్వర్ మాత్రమే అవైలబుల్ గా ఉంది. సో పర్టికులర్ గా మీకు ఇది కావాలనుకుంటే కనుక చక్కగా స్క్రీన్ షాట్ తీసి వాట్సాప్ ద్వారా ఆన్లైన్ ఆర్డర్ కూడా చేసుకోవచ్చు. ఓకే, నెక్స్ట్ డిజైన్ దీని కూడా విత్ సిల్క్ మార్క్ వస్తుందండి. సో అన్ని కూడా మనకి ప్యూర్ సిల్క్ శారీస్ అండి, విత్ సిల్క్ మార్క్ కూడా ఉంటుంది కాబట్టి మీకు ప్యూర్ సిల్క్ అనేది ఆ క్వాలిటీ తెలుస్తుంది అనమాట. సో కలర్ కాంబినేషన్ కూడా చూసుకోండి ఒకసారి, మనకి ఈ విధంగా కలర్ చార్ట్ వచ్చేస్తుంది. ఓకే, నెక్స్ట్ శారీ వెరైటీ చూద్దాం. సో నెక్స్ట్ చూడండి, ఇది కూడా అంతే మైసూర్ సిల్క్ లోనే మనకి చిన్న బుట్ట డిజైన్ వస్తుంది. బోర్డర్ పార్ట్ మాత్రం చాలా బాగుంది కదా, లక్ష బుట్ట. వావ్, కలర్ కాంబినేషన్ చాలా బాగా వచ్చింది. పైన ఏదైతే కింద బోర్డర్ వచ్చిందో సేమ్ పైన కూడా అదే బోర్డర్ వస్తుంది. చూడండి, మంచి కాంట్రాస్ట్ కలర్ కాంబినేషన్ మనకి పళ్ళు పాట వచ్చేస్తుంది. ప్లెయిన్ బ్లౌజే కదండి ఇది, ప్లెయిన్ వస్తుంది, బోర్డర్ కూడా వస్తుంది అనమాట టూ సైడ్స్ అనేది. సో కలర్ కాంబినేషన్ చూసుకోండి. దీనిలో కూడా మనకి మంచి యెల్లో అండ్ రామా బ్లూ అంటాం కదండి, స్కై బ్లూ, ఆ కలర్ కాంబినేషన్ లో మనకి ఇంకోటి వచ్చేసింది. నెక్స్ట్ మెరూన్ అండ్ పింక్ కలర్ కాంబినేషన్, నెక్స్ట్ పిస్తా గ్రీన్ అండ్ పర్పుల్ కలర్ కాంబినేషన్. కలర్ చార్ట్ మాత్రం చాలా చాలా బాగుందండి. దీని కాస్ట్ ఎలా పడుతుందండి? ఇది వచ్చేసి మనకి 10,500 రూపీస్ పడుతుంది అనమాట. సో ప్యూర్ సిల్క్ శారీ అండి, ఇది కూడా మనకి విత్ సిల్క్ మార్క్ అనేది ప్రొవైడ్ చేస్తారనమాట. మీరు ఒకసారి చెక్ చేసుకోండి, కలర్ కాంబినేషన్ కూడా చాలా బాగా ఇచ్చేసారు, హైలైట్ గా ఉంది. 10,500. ఓకే, ఓవరాల్ లుక్ అయితే చూసుకోండి, శారీ అనేది మనకి ఈ విధంగా వస్తుంది. ప్లెయిన్ కాంట్రాస్ట్ ఇలా వస్తుంది, కొంచెం హెవీ ఐటమ్ వస్తుంది ఇది. దీని కాస్ట్ ఎలా ఉంటుంది? ఇది అంతే 10,500, కొంచెం దాని మీద హెవీ క్వాలిటీ వస్తుంది కదా. ఓకే, సో క్వాలిటీ అనగానే మనం ఇక్కడ చెక్ చేసుకోవచ్చు అండి. చూడండి ఎంత బాగుందో, క్వాలిటీ పరంగా కూడా మనకి ఎక్సలెంట్ ఉంది. అండ్ విత్ సిల్క్ మార్క్ అండి, ఇది కూడా అంతే ప్యూర్ సిల్క్ శారీ వస్తుంది కదా. సో ప్రతిదాని కూడా సిల్క్ మార్క్ అనేది ప్రొవైడ్ చేస్తారు. సో బోర్డర్ పార్ట్ కూడా చూడండి, ఇందులో డిఫరెంట్ బోర్డర్ కాన్సెప్ట్ కూడా ఉంటుంది కదండి. ఓకే, ఆల్మోస్ట్ మనకి ఏమంటే 5 డిజైన్స్ కానీ, 10 డిజైన్ కానీ, 20 డిజైన్స్ అనేది ప్రతి వెరైటీలో కూడా మనకి దొరికిద్దండి. సో పళ్ళు పార్ట్ కూడా మనకి ఏమంటే కాంట్రాస్ట్ లో ఈ విధంగా స్ట్రైప్స్ మోడల్ వస్తుంది. బ్లౌజ్ వచ్చేసి ప్లెయిన్ సేమ్ బోర్డర్ అనేది మనకి పైన కింద కూడా సేమ్ వస్తుంది. అండ్ కలర్ చార్ట్ చూసుకుంటే కనుక మనకి ఈ విధంగా కలర్ చార్ట్ వస్తుందండి. కలర్ బాగుందండి, ఇది చూడండి మంచి ఆనియన్ కలర్ కాంబినేషన్. అండ్ ఇది వచ్చేసి ప్యారెట్ గ్రీన్ అండి, డార్క్ ప్యారెట్ గ్రీన్, ఆరెంజ్ షేడు, పిస్తా గ్రీను అండ్ మెరును, బ్లూ షేడు, పిస్తా గ్రీన్ లో అదొక వెరైటీ వచ్చేసింది. సో డిఫరెంట్ డిఫరెంట్ మనకి కలర్ చార్ట్ లో డిజైన్స్ అయితే దొరుకుతాయండి. సో మీరు చూసుకోండి, 10,500 రూపీస్ ఓన్లీ ఈ శారీ కాస్ట్. సో నెక్స్ట్ ఇంకొక డిజైన్ అండి మనకి, ఇదన్నీ కూడా ప్యూర్ మైసూర్ సిల్క్ శారీ కలెక్షన్స్ అయితే చూపిస్తున్నారు. సెల్ఫ్ కలర్ లో వస్తుంది ఇదైతే, ఇది కూడా కొంచెం హెవీగా ఉంది, క్వాలిటీ చాలా చాలా బాగుందండి. సో సింపుల్ గా మనకి ప్లెయిన్ గా ఇష్టపడతారు కదండి, అలాంటి వాళ్ళకైతే ఇది వెరైటీ బాగుంటుంది. ఇది కూడా ప్యూర్ సిల్క్ విత్ సిల్క్ మార్క్ అయితే వచ్చేస్తుంది. బోర్డర్ పార్ట్ చూసుకుంటే కనుక చిన్న బోర్డర్ అండి, చిన్న కడ్డీ బోర్డర్ అంటాం కదా, ఆ మోడల్ టైప్ లో వస్తుంది. పళ్ళు పార్ట్ కూడా మనకి కొంచెం పెద్ద పళ్ళునే వస్తుంది. సేమ్ బ్లౌజ్ కూడా సెల్ఫ్ కలర్ కాంబినేషన్ వస్తుంది. దీనిలో కలర్ చార్ట్ చూసుకోండి. అండ్ బోర్డర్ డిజైన్ కూడా మనకి వేరే వేరే కావాలంటే కూడా దొరికిద్ది అనమాట. దీని కాస్ట్ ఎలా అండి? ఇది అంతే 10,000. సో ఇది వచ్చేసి మనకి 10,000 అండి, హెవీ క్వాలిటీ వస్తుందండి ప్యూర్ సిల్క్ లోనే. మీరు చూడండి పర్టికులర్ గా ఏ కలర్ కావాలండి ఆ కలర్ తీసుకోవచ్చు, గిఫ్టింగ్ పర్పస్ కావాలంటే కూడా మీరు చక్కగా తీసుకోవచ్చు. మెయిన్ వెడ్డింగ్ ఫంక్షన్, ఏదైతే వెడ్డింగ్ మ్యారేజ్ ఫంక్షన్ ఉంటుందో దానికి కంప్లీట్ ఫ్యామిలీ షాపింగ్ చేసుకోవాలంటే కూడా మీరు ఇక్కడ శారీస్ అన్ని కూడా మనకి హోల్సేల్ లో దొరుకుతాయి కాబట్టి మీరు హ్యాపీగా విజిట్ చేయొచ్చు. ఓకేనా, నెక్స్ట్ డిజైన్ చూద్దాం. నెక్స్ట్ వెరైటీ వచ్చేసి సేమ్ అండి, హెవీ ఐటమ్ వస్తుంది, మంచి మెంతి ఎల్లో కలర్ అండ్ బ్లూ కలర్ కాంబినేషన్ అండి. సారీ కూడా చూసుకోండి చాలా చాలా బాగుంది, మొత్తం ప్లెయిన్ అనమాట. ఇలా ప్లెయిన్ వచ్చేస్తే కాంట్రాస్ట్ పళ్ళు వస్తుంది. అండ్ ఇక్కడ బోర్డర్ పార్ట్ చూసుకుంటే మ్యాంగో డిజైన్ ఏదైతే ఉంటుందో ఆ డిజైన్ వస్తుంది. కంప్లీట్ లుక్ అయితే చూసుకుంటే మనకి ఈ విధంగా వస్తుంది. బ్లౌజ్ పార్ట్ కూడా కాంట్రాస్ట్ మనకి ప్లెయిన్ వస్తుంది అనమాట. దీని కాస్ట్ ఎలా ఉంటుందండి? ఇది వచ్చేసి మనకి 10,800 రూపీస్ అండి. ఇది కూడా మనకి ప్యూర్ సిల్క్ విత్ సిల్క్ మార్క్ అనేది వస్తుంది అనమాట. కలర్ కాంబినేషన్ కూడా చూసుకోండి, చాలా చాలా అందంగా ఉన్నాయి కలెక్షన్స్ మాత్రం. సో ఆల్ ఓవర్ ఇండియా కొరియర్ ఉంటుంది, షాప్ విజిట్ చేయాలంటే కూడా చిక్పేట మెయిన్ రోడ్ లోనే ఉంటుంది. కొరియర్ లో మనం ఇంత కాస్ట్ కదండి, మాకు వస్తుందా రాదా అని డౌట్ ఉంటుంది కదండి, అలాంటిది ఏం పెట్టుకోవద్దండి.
జెన్యున్ షాపు. మీరు 10,000 కాదు 1,00,000 రూపాయలు పెట్టి ఆన్లైన్ తీసుకున్నా కూడా మీరు హ్యాపీగా తీసుకోవచ్చు. సో మంచి మంచి జెన్యున్ షాప్ కాబట్టి మీకు ఎటువంటి డౌట్ లేదండి. సో దీనిలో కలర్ చార్ట్ చూసుకుంటే కనుక 1, 2, 3, 4, 5, 6 7-8 కలర్స్ అయితే కంపల్సరీగా ప్రతి డిజైన్లో కూడా మనకు వస్తుందన్నమాట. ఓకేనా, ఇది 10,800. ఓకే అండి, ఇది వచ్చేసి టెంపుల్ బోర్డర్ అంటారండి, మైసూర్ సిల్క్ లోనే హెవీ క్వాలిటీ టెంపుల్ బోర్డర్ వచ్చేస్తుంది అనమాట. సెల్ఫ్ కలర్ అండి ఇది. ఓకే, ఇందులో వచ్చేసి మనకి సెల్ఫ్ వచ్చేస్తుంది. చాలా చాలా బాగుంది కదండి, టెంపుల్ బోర్డర్ స్టైల్లో మనకి డిజైన్ చూసుకోండి, ఈ విధంగా వచ్చేస్తుంది. పైన కింద సేమ్ వస్తుంది అనమాట, మనకి బాగుంది. కలర్ కాంబినేషన్ కూడా బాగా వచ్చింది, డిజైన్ కూడా యూనిక్ గా ఉంది. దీని కాస్ట్ ఎలా పడుతుంది అండి ఇది? ఇది ఓకే 10,000 రూపీస్. ప్యూర్ మైసూర్ సిల్క్ అండి, విత్ సిల్క్ మార్క్ అనేది మనకి ప్రొవైడ్ చేస్తారు. కలర్ చార్ట్ కూడా చూసుకోండి, దీనిలో కూడా చాలా మంచి కలర్ చార్ట్ వచ్చేసింది. ఓన్లీ గోల్డ్ జరియే కదండి వచ్చేదంతా, వీటిలో కాపర్ రావడం అలా ఏం లేదు. మనం ఇందాక చూసిందా అంటే సిల్వర్ వచ్చింది కదండి, మనకు ఆ వెరైటీలో సిల్వర్ వస్తుంది అనమాట. సో మీకు ఒకవేళ సిల్వర్లో కావాలనుకుంటే కనుక ఆ డిజైన్ అయితే మీరు చెక్ చేసుకోవచ్చు. ఇవన్నీ కూడా మనకి ప్లెయిన్ మోడల్లో బోర్డర్ పార్ట్ వరకు మనకి టెంపుల్ స్టైల్లో వచ్చేసింది. దీనిలో కూడా కలర్స్ మనకి 7 to 8 కలర్స్ అండ్ వేరే వేరే మోడల్స్ కొంచెం డిఫరెంట్ డిజైన్స్ అనేది వస్తుంది అనమాట. 10,000 రూపీస్ ఓన్లీ అండి దీని శారీ కాస్ట్ వచ్చేసి. సో ఇప్పటి వరకు మనం ప్లెయిన్ మోడల్లో చూసాం కదండి, ఇప్పుడు చెక్స్ మోడల్ టైప్లో వస్తుందండి. ఇది కూడా ప్యూర్ మైసూర్ సిల్క్ శారీ అనమాట. సో ఇది కూడా అంతే హెవీ క్వాలిటీ వస్తుంది, సెల్ఫ్ కలర్ డిజైన్ అండి ఇది. చూడండి ఎంత బాగుందో, కలర్ కాంబినేషన్ కానీ డిజైన్ కానీ ఎక్సలెంట్ గా వచ్చేసింది. అండ్ మీకు దగ్గరగా కూడా నేను చూపిస్తాను డిజైన్ అనేది, చూసుకోండి. బోర్డర్ పార్ట్ సేమ్, కింద పైన కూడా మనకు ఒకేలాగా సేమ్ బోర్డర్ కంటిన్యూ అవుతుంది. పళ్ళు పార్ట్ కూడా చూసుకోండి, ఈ విధంగా స్ట్రైప్స్ మోడల్ వస్తుంది. ఇదంతా కూడా ఆల్ ఓవర్ అంతా కూడా చెక్స్ మోడల్. దీనికి కూడా విత్ సిల్క్ మార్క్ కూడా మనకి ప్రొవైడ్ ఉంటుంది. సో కలర్ షార్ట్ చూసుకోండి అండి, కాస్ట్ ఎలా పడుతుంది సార్ ఇది? ఓకే 12,000 రూపీస్ అండి శారీ కాస్ట్ వచ్చేసి. మీకు పర్టికులర్గా ఇందులో ఏ కలర్ కావాలంటే ఆ కలర్ అని తీసుకోవచ్చు. అండ్ ఎవరన్నా సేల్ పర్పస్ అండి, ప్యూర్ మైసూర్ సిల్క్ శారీస్లో మాకు సేల్ పర్పస్ కావాలండి అంటే కనుక మీరు నెంబర్ ఇస్తాను కదా, కాంటాక్ట్ చేయండి. అండ్ మీకు హోల్సేల్ ప్రైజెస్కి ఇస్తారు, మీరు కూడా మంచిగా సెల్లింగ్ చేసుకోవచ్చు. సో ఇది వచ్చేసి 12,000 రూపీస్లో శారీ అండి, రెడ్ కలరు బేబీ పింక్ కలరు అండ్ ఇది వచ్చేసి పీచ్ కలర్ కాంబినేషను. బేబీ పింక్లోనే ఇంకొక కలర్ షేడ్ అండి, ఇది లైట్ షేడ్ వస్తుంది. కలర్ కాంబినేషన్ కూడా చూడండి, కొంచెం డిఫరెంట్గా యూనిక్గా మనకి ఇచ్చేసున్నారు, చాలా బాగుంది. చెక్స్ మోడల్లో కూడా ఇంకా వెరైటీస్ ఉంటాయి కదండి, స్మాల్ చెక్స్, బిగ్ చెక్స్, అలా డిఫరెంట్ మోడల్స్ అనమాట. మీకేమంటే ఇక్కడ చూపించే కాకుండా ఇంకా డిజైన్స్ ఉంటాయండి వీళ్ళ దగ్గర, మీరు షాప్కి వచ్చినప్పుడు చూపించమంటే కనుక చూపిస్తారు. సింగిల్ శారీ కూడా హ్యాపీగా తీసుకోండి. ఆన్లైన్ తీసుకునే కస్టమర్స్కి వీడియో కాల్ యాక్సెప్ట్ కూడా ఉంటుంది, వీడియో కాల్ ద్వారా కూడా మనం సెలెక్ట్ చేసుకోవచ్చు అనమాట. సో చూడండి కలెక్షన్స్ కూడా ఎంత బాగున్నాయో. సో ఇందులోనే పెద్ద చెక్స్ అనమాట. సేమ్ కాస్ట్ అండి, ఓకే 12,000 రూపీస్ అనమాట ఇవన్నీ కూడా. సో బోర్డర్ కూడా మనకి డిఫరెంట్ బోర్డర్ కాన్సెప్ట్ లో కూడా చూసుకోండి, మనకి ఒక్కో దాంట్లో 8 కలర్స్, 10 కలర్స్, కొన్ని 15 కలర్స్ అలా కలర్ చార్ట్ కూడా అవైలబుల్ ఉంటుంది. డిఫరెంట్ బోర్డర్ పార్ట్ అనేది వస్తుంది అనమాట. ఓకేనా, మొత్తం కూడా మనకి ఈ విధంగా డిజైన్ వస్తుంది. 12,000 రూపీస్ అండి శారీ కాస్ట్.